자, 여기 샤오미 펌프가 있습니다. 공기를 주입하기 위해선 호스를 뽑아내고 밸브에 연결한 다음에 버튼을 눌러서 공기를 주입해야 되죠. 하지만 호스를 밸브와 연결하는 게 불편하네요. 여기 다른 펌프가 있습니다. 호스를 연결해 볼게요. 한 번에 끝나죠? 곧바로 공기 주입이 가능합니다. 자, 여기서 뭐가 다른지 잘 보셨죠? 두 개를 같이 비교해 보겠습니다. 자, 왼쪽의 것은 벌써 준비가 됐어요. 하지만 샤오미 펌프는 아직도 연결을 하고 있네요. 이걸 지난 몇 년간 왜 불편하다고 생각을 못 했는지, 아니면 불편함을 알고 있으면서 고치려고 생각을 안 했는지, 그래서 드디어 마침내 이 부분에 대한 개선점을 찾아내기 시작했습니다. 검색은 밸브 어댑터라고 검색하면 나오고요. 제가 알아본 제품들 중에서 이게 제일 좋더라고요. 측면에 버튼이 하나 있는데 공기를 빼내는 역할을 합니다. 공기 주입하는 밸브는 슈레더, 던롭, 그리고 프레스타, 이렇게 대표적으로 세 가지 밸브가 있는데, 자동차나 차량에 관련된 것들은 슈레더 밸브입니다. 그 던롭이나 프레스타 밸브는 자전거 쪽에서 사용하는 밸브 방식이고요. 하지만 이 밸브 어댑터를 사용하면 프레스타와 슈레더 방식을 교체하지 않고 바로 두 가지 밸브 중에서 필요한 부분에 맞게 변환 과정이 필요 없이 곧바로 선택적으로 사용할 수가 있다는 게 장점이고요. 필요에 의해서는 여러 가지 주변 이런 부품들도 참고하시면 좋겠네요. 샤오미 에어펌프 전용 호스도 팔고 있네요. 이걸 왜 팔고 있지? 연장 호스를 구입해서 호스를 길게 쓰는 것도 훨씬 더 편한 방법이 될 수 있을 것 같아요. 저는 밸브 어댑터만 일단 구매했습니다. 며칠 후에 제품을 배송받았고요. 자, 샤오미 펌프는 호스를 뽑아내면은 바로 전원이 켜지죠. 근데 이걸 사용하기 위해서는 미리 이렇게 연결을 해 놓는 게 편한데, 가운데 버튼을 누르고 있으면은 전원이 꺼집니다. 장마가 끝나고 방수 커버를 걷어냈더니 공기압이 엄청 많이 떨어졌어요. PSI 기준으로 42인데 33이라니. 이거 펑크 난 거 아닌가 싶었습니다. 27이 뭐예요, 27이. 하지만 공기 주입하고 2, 3일간 주행하면서 살펴본 결과 펑크는 아니었어요. 스쿠터 같은 경우도 바퀴가 작은 데다가 주변에 그 부착물 구조물들 때문에 상당히 공간이 비좁죠. 그럴 때 이런 밸브 어댑터를 사용하는 게 정말 효과적인 방법입니다.